한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 잠깐 배워볼까요? 네 좋습니다. 군만두를 잠깐 불러볼건데요. 노래자목이 군만두에요. 재밌다. 하하하하하하 오케이 노래는 꼬만대야 잠깐만 정신이 없는데? 그래요? 아이고 정신이 없어 아 어떡한다 나 정신을 주는거구나 아시는 분도 계시고 모르시는 분도 계시니까 아시는 분과 함께 한번 불러보면 모르시는 분도 좀 더 배워보는 시간이 가질 수 있는 거겠죠? 네 좋습니다. 그럼 같이 불러볼까요? 하나 둘 시작 군만두 콜롬비아 아 노 원래는 노 이탈리아 나비올리인데 조금 다르게 하고 재밌잖아요. 그렇죠? 네 이렇게 세상은 다양한 사람들이 살고 있고 그럼요 다양한 생물들이 살고 있고 압력 우주에는 별이 얼마나 많은데 압력 똑같이 살 필요 없잖아요. 그렇죠? 맞죠 시작 노 이탈리아 나비올리 아시는 분도 정말 감사합니다. 자 처음부터 다시 해볼게요. 하나 둘 시작 군만두 콜롬비아 닌성 노 이탈리아 나비올리 예 원 히리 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 아 그렇죠 노 이탈리아 나비올리 히리 이렇게 하는거에요. 처음부터 시작 군만두 콜롬비아 닌성 노 이탈리아 러비올리 히리 원 더 페리 페리 딜리 쇼스 냥냥 콩만두 먹여 너 뭐라고 그러거든요? 먹어 아 그래 그 그 그 먹어 전에 뭐라 그랬어? 뭐 안했는데 뭐 안했어? 우주야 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 쨐 워주야 쨐 우주야 쨐 먹 어찌 안가 이탈 야 마지막 공지 끝내줄까? 냠냠 냠냠 군만두 우쩌라쩌라쩌라쩌라 너 뭐라고 했다고? 먹어 먹어 우쩌라쩌라쩌라 먹어 너 우탈리아 남이 둘리올리 와더 가위별이 등교시 냠냠 군만두 우쩌라쩌라쩌라 먹어 이거 하는거에요? 처트다시 하나 둘 시작 와! 군만두 콜롬미아 딥서 너 이탈리아 남이 올리기 와더 베리베리디 딜리셔스 냠냠냠냠냠 군만두 우쩌라쩌라쩌라쩌라 바까! 그 다음 좋네요 라스베리딸스 하나 둘 시작 라스베리딸스 카지노 이탈리아 보이 베리베리리 사약 더러본 베리베리 베리베리 getir 그럼 라스 베리베리 하나 둘 시작 우쩌라쩌라쩌 가진노 이탈리안 airlines 베리베리뽀 카지노 히리 하나 둘 셋 dan 예 소리 질러 그 다음 노래가 미우프라 질러요 온 미우 디우 마마 미아 미우 프라테오 써미오 우리나라만 하나도 없지만 우리는 다 할 수 있죠 하나 둘 셋 온 미우 디오 드립 마마 미아 미우 프라테오 써미오 널 위해 죽겠다는 너머 너머 널 위해 살아가는 천사 천사 온 미어 띠용 맘밤 미어 미어 프라텔로 내가 추측된 이 세상은 아무것도 변하지 않아 아아 아아 우쩔쩔쩔쩔쩔 너를 다시 만나면 얼마나 기뻐했지 항상 더 할 수 없어 미어 프라텔로 그렇게 불러 나의 형제 나는 닿을 수 없는 곳 미어 프라텔로 미어 프라텔로 미어 프라텔로 미어 프라텔로 ви어어어어어어어어어어얽 이렇게 끝단거에요 다른 장르의 음악을 오늘 어떨까 싶은 생각이 듭니다 저요? 온드홍 좋죠? 어떤 장르? 예를 들자면 끝나면 이렇게 좋아요 어? 저 저 저 저 저 저 그러니까 그거 함락 못하는데 아 그래요? 몸 안에 그 플로더였다 어 그래요? 어? 오케이 좋았어 이제 한 번 바꾸셨는데 오케이 너는 지금 잘하고 있어 자, 그러면 총 1번 해볼까요? 예 할 수 있겠죠? 예 조길랑! 원 투 워 수만구 오로피아 김성 이제 대단히 홀리 비니지 왕더 베리베리디리 유지션 야가야 야가 문만두 자막 다 같이 일어서 소리를 질러 대단하자 난 세상에 가지도 비타민아 보이 열심히 부리지 소리 한 번 더 하실래요 난 세상에 가지도 비타민아 보이 부대밍아 가지도 비타민아 아직도 비타민아 부대밍아 가라 부대밍아 부대밍아 노래는 고맙다 부대밍아 부대밍아 넘넘 우리가 우리 위로 남겨서 내는 조금 밝혀서 우리 세상 모두 specification 수고하셨어 날씨 안 가며 얼마나 trov할지 날 이상상 조회 수 없어 우리 위로 남겨서 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 안녕하십니까 조심히 들어가세요 끈적땅 아